Nhỏ rộng, nè chỉ cứ tin nâng trà thiết ý chồng mong sẽ đời. Đó nó cứ yếu là thầy ý ra sá sĩ hùa cho mong tổ bốt thơ. Nhà lý ra sá sĩ hùa nó mà chữ sĩ nhỏ trò xuống ý chế chú bố chua chú chua. Nhỏ trò bày sáng kê, chẳng mũ ý dạy phút tơ hùa khám tà nó nhỏ trò mong tha mong nha. Chỉ tu bút thơ nhớ rồi mong pha mong nhá nò mà nhớ ý tu bút thơ của quá dân. Chỉ nữ phân tùa thọ thọ dân tử mong. Tớ xì nữ tùa thổ tư mà nữ dân gà lì ý ô lù khen tăng bò, ý ô đại lê bò, ý ô lù trông ma bò, dân gà ý giả khổng tùa thọ dân tử mong. Chỉ tùa thọ lì chà mong mua linh tàu lò nữ dân gà tí xì. Vì thế nó có quá yên. Chỉ yếu lý nữ phân tùa thiết tùa tùa thiết tùa chỉ dùng gấu lý và yếu mong cả bầu nữ tế khổng đau nó chỉ nữ mù chế lỡ chế chỉ hợp tỏ chí mô tân mừng đá chí lý. Tất xí yếu tù khám tà nó nữ tùa em mong chỉ cả bầu yên trâu nữ nó chỉ nữ dù lăng tư chỉ nữ phân môn chỉ cho đá trâu mong chỉ mong phân mua mọ. Chỉ yên tù sư chỉ tù mình nhuận tới xìa lợi cho tù nâng lòng tới xìa. Tất xì thổ xuất thơ mà mong yên chỉ bó lửa. Mong yên xa hả tía tê rau tê kế mò kinh kinh nò chỉ mua mò lo chỉ tê rau mình nhuận tùa sư. Chỉ mong yên chỉ trả cho tù bất thơ nó lì. Chỉ yêu lì chỉ hầu bế xa và sân khóa nò mà tu mô yên đau cha mà nữ yó nhẹ sử. Nhẹ sử mà nữ yó ít tu nâng hậu yên thiê hoặc vô lỗ yên thiê. Chỉ nữ hoa yó ít tu nâng hùa thiê chỉ nữ yên. Tí tâu khó xếp khó chờ. Lên tử mô yên chỉ nữ mù yó. Yó lọ mô chỉ. Ít chế hậu ít chế mô nó là mà. Chỉ nữ mô yên. Chỉ thổ tư tu bất thơ. Khám tà nó nữ tùa chế. Tùa cho dì tư là yếu lấy mùa chế lấy bó lợi. Tất xì yếu lấy chì mùa là yếu hải tìa. Lấy tư bó bó thông rê thông rõ ế trông má là mùa họ. Lê là mùa, chí lâu là mùa, khâu chua là mùa. Họ tên nhu khích tăng là mùa chế lấy tư bó bó chì bó chua lấy chế lấy chì xa bó chế lấy phân chẳng hải trâu. Nhiều bút thơ khám tàm đỡ hải tìa. Có yếu bó yên chế. Hậu bế dọ nó chế chùa dọ. Nhiệt sử tí lăng chế lì mùa yên đau sư là mà. Chế có tùa rổ tư chế dọ có tùa bố chế tàu tỏ nhiệt sử lỡ. Nó chế có mạng lì lọ bố nó bế lọ yên đau. Hồi dọ nhiệt sử chế mùa bố rô gọ lì chế bế hạ dạ chế mùa. Nó tất xì mà tì tìa lù nè dọ nè. Chế chông bế chơ nè chú mùa cổ tử yì nâng cổ tử yì sư chế. Nên bố thơ tùa chế cơ mùa. Ủa ý xong là ớ xong rồi nữ tùa sư chế nâng yên chí dùa nữ tế khổng lệ nà. Chế bà nò chế nữ phê tùa rô tỏ nhẹ sử. Chế mô ý dâu chế nhẹ sử chế hạ tìa. Chế lì đi ý khó yên lò bầu nữ khó khổng sư hò nhẹ sử. Dùng lì môn chì khá thân chở chở thịa chế môn chì mô plù chế. Chẳng gà kia tài nê yên lò hạ tìa. Bố rô gó chế cú bố rô nà rô gó tất xì lưu nè lưu rô tế rô cú mô chì mô chua lạ chế cú yếu chì bố lạ. Yêu cơ yếu tùa nà chế tế rô cơ yếu tông gà lì khánh chờ bố ngà kèng gàm bùa bố ngà ung gà nà tế nà mà tế rô hà chì tàu hà yếu cơ yếu ngà khổng xì lì tế nhu chì lô khánh tăng khô chua lạ yà lê tên tà sư chế tế rô cú tư bố bố chế cú mô chô lạ cú yếu chì bố lạ. Sẽ hãy nói cho nha, bất thật. Chế bố tàu ta, chế bất thật cho cho các thỏ dơ, y lưỡng gì hả tìa, ô thỏ mềm mềm gì lạ bó. Khoan là yọc hót thỏ lửa sư á. Chế nhật sự cho hả tìa, ô chỉ lại rư, nà chế bất thật hả tìa. Cho kẻ đu mà, có môn đồng bổ nọ ế, thỏ mềm mềm sư ế, luôn luôn chế cử sư cơ chữ chí cả lì. Nà chế nhật sự lọ, giờ vẫn kia đu thế giờ vẫn chỉ cả li chỉ hạt tiền đi mê mê thôi chỉ có lót ta họ tôi khỏi dùng sức mất kia rồi lo hạt tiền dùng mỗi vẫn đồng bộ cha mỗi ít nè phe rồi nè
今晚喏，你不透天，你是个虚假；今你不透嘴假，你是黑的。你是没有一顿能跌住老长了，他一卡落，路从累了要路不够些本事去干。人不老嘛，人不老么？一代领导嘛，就很多。一若卡落的德国弄嘛，不老应干。老子给路莫蒙的，我做是假是假的，你是做起你一看你认不着，你不偷看他那的，不偷看他其其的有几里木了。这我家有人和睦，让都饶死我家，有你是都没有几里蒙头他的，几里冒火冷火劲的几里多。这头多的这落在老下的，这那顿炒那么只要，如果这那顿炒哎，到后呢，到后一烤好，如这呢，如这一烤呢，只要领导呢，都好都不差，所以这个么路到后的地里家了，到大呢，一夜里到后不烂呢，根本的兄弟地里弄那搞了，到么的那搞地里的兄弟了来这，来的哦，要主要。แต่มึงได้ชีเลยโลวันนี้เขาเจอเขาจอนอนนู่นนอนผมมันเรื่องตัวตัวเขาไปเจอไปจอนั่นจะเงียบสื่อเสด็จถากเคียตัวช่วยได้ทีเดียวยังพูดถึงคำถามนอหนึ่งตัวเขากูเจอนะหนึ่งเจ้าของตัวปอตัวทอยิงนะกูมัวรู้หนึ่งจะหนึ่งจังหลอดทออีกคนสี่เที่ยววิเดียกูกาเกตแต่หนึ่งยังจะหลอดดีรู้หนึ่งจะหนึ่งปอดแต่ยังโดนหนึ่งจะหนึ่งจะทอยอีกคนสี่เจกูจิกาเจนี่เจริเจกูเกดูชิมว่าเกดูเจกูนอนอยู่ชิจ้าชิเจเจนี่มูละเสือมูย้อนนะเจกูตัวมีหนวดเจริมอลินนอนั่นเจทาวนอจันหนึ่งเจย้อแต่ยศุย้อนละเสือลูจีย้อนแต่ที่พันยัดหัวตาลอนตาเอเอนี่ตัวอีหลือเขาไปย้อนนอเตลือมาไม่ตัวมีหนวดชิตัวแล้วจะเตลอกชิตัวเตลือเจนี่มูละเจจิตโทอินุลีเจเปเตมิญโญจิริตัวลีเตปเนมิญโญจิริตัวเราอยากเตยอกจึงอยากตุจิเจตัวเทียจิยอนเยปุถุนะเจอชอดาละยะอุจามานะเจเสดสงสัยเทเสดใช้เห็นหรือโลเจยอนเนสกุจิหายลิจาเทกุจิอุลิจาเจญญอเนปุถุนะตอกะตัวคิดจนหนึ่งป่อเหตี้ยเนื้อสุอิทุมโยตัวลีนอเลยคิดจนหนึ่งที่อุจงจงตัวนี้พุทธเถรลีเลยเนอะเขาอุจงจงนะมันไอ้อย่างลีเนี่ยพุทธเถรตัวป้องตัวยี่ตื้อเจตสังกาของอจิตตัวป่อไอ้อยู่ชิสาป่อเลยเราอยู่ดีไม่เมย์ตัวก่อนหนึ่งจงเสียน่ะดีอินโยขอไม่เมย์ล้วนลีขวนเสียโตไอ้ก่อนหนึ่งจงเสียเจหนึ่งมูลสุเจยีตือละอ้วยงยีตือละอ้วยงยีตือละอ้วยงลีโลเจทอจอมมงใช่ตัวพุทธนอขอหนึ่งเจอจอด้านนอเจพุทธโป้หัดเดียวเจอเรื่องใช่เลยเท่าเลยโป้หัดเดียวกูเจอจอด้านเลยนะเจนึ่งเจยงก็ไม่เหนียวเนี่ยเจนึ่งกูยิงเลยนะก็ยังไม่ค่อยหนุนรู้นอเจยังตัวเห็นสิละอ่ะเจ้าหน้าตัวพุทธหน้าเจยิ่งตัวยัวลดสุดชวนหูลีแล้วเนอะเกลี่อินหูอันหูเจ้าตัวเกลี่อินหูอันหูเจ้าตัวเราหยีตื้อเราโตมินจีตัวเราหยีตื้อเราโตมินจีเจหนึ่งตัวจะเอาไปหยีซื้อเจหนึ่งโตจูลีคนหนึ่งยัวหูยัวทั้งเด็กเจหนึ่งมุ่งเจละเจเหลือหนูหนึ่งตัวป่อหัดเอาไปหยีน้ามาแล้วมัวเรากูเลยเจสีเอาไปหยีตอนเต้เนอะเจหนึ่งมัวเราเอาไปหยีตอนเต้เลยเจนึงเพิ่งมั่วเจนี่มองหลังเขียวลินเตอร์นะอีหยาลินเนี่ยล้อเนี่ยโยเอ็มมอนนอนเธอก็ปูเลยปูเลยเจตากินเธอกูปูนะหรือจงลินเตอร์จงนั่นตัวเจียเธอก็เท่าเธอกูเลยเจหรือโยตัวเจจีเธอก็เธอกูเลยอ๋อเธอหรือลังหรือตัวเหล่านั่นน่ะนึกเพิ่งมั่วเจนี่มองหลังเขียวลินเนาะจกคนหรือโป้เดี๋ยวมองชายหนึ่งเลยเนี่ยไปมองมาไปยังจงลินเตอร์อ๋อเธอเป็นชายเลยเจเป็นเกี่ยวกับวงซึ่งเนี่ยเป็นยังวงจิตเอาเพลียเดี๋ยวสี่ยอมมุ่งทักก็วงมุ่งนะเจมุ่งบานตองบานเจิมบานวัดโลกวันตู่สี่คู่หรือวันนอซึ่งเดี๋ยวสี่ยอมรู้หรือให้หนึ่งวงมุ่งเจมุ่งชายเจมุ่งวันนอเดี๋ยว
เจียลีเจเนี่ยมงชันใช้เนี่ยพุทธังเดอร์โลเจเนี่ยพุทธังเดอร์เจเนี่ยนู่ตัวโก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 มงเจมัวอีโจเจนี่ตัวตรงแต่เงี้ยสื่อเราเงี้ยสื่อใช้เลยเท่เจเงี้ยสื่อตุจิสายโยนี่ได้ของเราเงี้ยสื่อยังว่าจู่มัวเบานี่ได้ของเดอร์ก็ตัวตรงนี่เท่เจเราเนาะมัวอีโยเจหัวยังจ้วยยังเนาะนะยังจ้วยยังเนาะเจนึกว่าตัวทอนเดินจ้วยยังเจจ้วยยังใช่นะยังจ้วยยังปอนหนึ่งสิยังจ้วยยังตื้อเกินกว่าขอจงเจเขี้ยเกี่ยวเจมั่วขอจงลากเกี่ยวโตเลยเนอะวิเตียนจ้วยยังยังป้อหัดเดียยอดตื้อเราเยอะตัวเจยังอยู่ตัวมั่วไม่แม่งสิจีมั่วไม่แม่งเจจ่ายอินจีหนึ่งมั่วเต็งแม่งนั่นจะถอนจ้วยยังปอนหนึ่งเอหนึ่งหลอนย่านจ้วยยังขอจงสิเจยังเกินกว่าขอจงเกาเจจิกี้ลีละจีมั่วเนอะเราก็คอหล่อสู้ๆแล้วช่วยยังยังเจนช่วยยังยังอวดจู้จีน้อจีโป้หนึ่งลีเจนี่โป้เดียนช่วยยังจู้หนึ่งละนั่นเจนี่เจลีอวดเขาคงตรงแต่เขาตรงเลยเฉยๆอวดจ่าเจโออวดจ่าอีมินจีหนึ่งมือละสิไรหนึ่งมือละสิเจมุสติงดูจอสิเจช่วยยังมืออีทุ่มเงียบตู้หนึ่งมือสีละเฮเดียจังเต้าต่อเงียบๆตัวกัสซูนั่นเองเจนึ่งมือตัวกัสซูหล่อเจนว่าเนาะเจนึ่งหล่อเจนึ่งกิริหล่อผงตัวปวดเธอคำตาเธอหนึ่งจะขึ้นกงจะยุ่งเจเย็นตายว่าหรือมั่วจ้วนตรงแต่ขอจงไอ้หนึ่งมาเลยนะกิริหล่อพาคนเธอเจลองเกาเจเจนตัวไม่หยุดกิริมองหัวเล่งหัวเจงลู่เจมองหัวเล่งหัวเจงเจนทิ้งทั้งท่าเจกิริตัวเทียเจตัวเจตัวตีมเบลีว่าเงี้ยสื่อตัวมีหยดตัวเทียตัวตาเจโอเจเจ็ดได้เอมันนี้มวนหน่อลีก็มัวจ่าเจวอกชั่นโจเราจะวอกหลอนโจนอเลยซึ่งตาบองโกตูชาโฮดาท่าลีช่วยได้เติร์ตัวซื้อเจบันนันช่วยยังเติร์กขี้นึช่วยยังขี้ขี้เจช่วยยังเหตียยศจู่ยาตูพุทธนะซึ่งตาวิเหตียถนึงหลอดรูปไปกูเจนะเจกูยังป้อเหตียนย้อนเราทักเขาซึ่งเจกูจีเกินกว่าขอจงเจกูเราย้อนหัวเจเจนึงข้อมบูชาเรากูจะขี้ลีนึงส่งบูชาเรากูจะขี้ลีเจนบ้านอ่ะนึกขี้เลยเจนึงย้อนจู่ย้อนอวดด่าเรากูตัวไม่หยอดซึ่งวิเตกูตัวไม่หยอดมูอชีรอนะเจลำพาโจนะนึกมั่วจ้วนตอนเติร์กจีย้อนกูเติร์กตัวเจโจกูห่อมั่วเล่งตือตัวเจโจเล่งตือห่ออยู่เต้ปนี่มีหยวรอเจเรื่องตื้อรอเจพาเรื่องตื้อเจเรื่องตื้ออุนอซื้อเจเนี่ยพุทธเนาะมันเชกูยะจุมตัวอินุกับตัวซื้อมาเทียนอิตาน่าจะเท่าเนาะจุยังละยันจุยังเดินนึกขี่แห่งนึกนึกขี่แห่งเจนึกให้เจ้าจำมงหัวจอเถี่ยเหลือนู้อ่ะตัวพุทธเนาะตัวน่ะเป็ดสันชนชัยน่ะนี่ตัวทอยิงมาเมื่อยังเมื่อยิงตรงหนึ่งแต่สิกูยังเหลือหนึ่งก้านเท้าหนึ่งอีจื้อตัวหนึ่งจัวจีติดเตียนหนึ่งดัวเทียนหนึ่งจวงการหนึ่งจะตั้งกูรู้ตัวซึ่งน่ะเจลืมบ้านเออย่าตัวทอชนนี่ก็ชิมว่าก่อนโตเจ้ากูมามองการนี่จะยิงแต่ก็ละตรงนี้นะนั่นจะย้อนลินดาวเจต่อมาอีออนนู่ต่อการซึ่งไรต่อมาอีออนนู่ต่อการซึ่งเจเนี่ยคำตาเธอเนื้อตะกัตตัวเนื้อจิตตัวทอนเธอช่วยยิงเหรอตัวคนเนื้อป้อหันเดียนช่วยยิงนอนย่ออีตัวหนึ่งเผ่ตัวเนื้อเหล่าเจเสริมมูหลังช่วยยิงอยู่จิตขี้ขัดจงนะเจเนื้อจิตตัวหนึ่งช่วยยิงเหรอเจเนื้อหัวตัวโจช่วยยิงเหล่าอีจอกือตีเจเลยยิงป้อหันเดียนช่วยยิงอยู่มวยหน้าตัวกระเทงนะเจเนื้อตัวทอเจแล้วเสริมหันเดียนก็ย่อลิจ่านะเจเนื้อเดียนกูใส่ย่ออีหลังลีเอาไปเจียยิงนะนะเจียลีแล้วกูดูดูเจอตรงหนึ่งนะก็แต่อีเล่งนอดูลินเตอร์อีออเจียลินหายตรงหนึ่งอ่ะเจนึกทอดมั่วปลดจี้ตาเจนึกยงเชนรอเจนึกไปหนึ่งเถอะนะนึกตะการมุเจเจนี่พุทธเถอะมันนึกกูเล่าเลยเที่ยนเจนึกมุเกจิชดตัวเที่ยเจเราเปลี่ยนทุกยอดซื้อเจนช่วยยิงยิงกับพ่อเจนแล้วก็เลี้ยง
มุจจนตัวตัวปวดติก็หาเจยูยังหายตัวเยอะปวดท้องเดาหัดเดียยูปวดท้องเดามันยิ่งตัวทอกเขื่อนเทียนยิ่งเสื่อมหัวเจหายตัวเนี่ยปวดท้องเดาหัดเดียก็ตัวรัดจีเจปวดท้องหัดเดียกูตัวทอกกว่ายิ่งเสื่อมไอ้โอจาก็นองกูรินเดายูยังหัดเดียก็ปวดยอดตัวกูตัวไม่หยุดเทียก็ปวดยอดตัวเนื้อสื่อตัวไม่หยุดโอจะเนื้อสื่ออัตุไม่หยุดนอตัวตีนเป็นก็ตัวตาเจจะด้านจอนจึงซื้อมอตีชัดที่ตัวตันทอแต่ชีโตว่าจะยังหายลินเดอร์โตมาจะยังซื้อตู้พอตัวหนึ่งหัวเสียเลยตัวเขาก็ชิวันเดอร์เจอินจินละจอนยูเจียเจนไตโตอยู่เนี่ยจินว่านอนหนึ่งจินหลังลินดาหนึ่งแต่กูชิเซอร์แต่ก็แต่จากนี้จะมงนะนี่จะมองมาเนี่ยตั้งด้านเนี่ยเจนเนจเจอจอดด้านนะเจนเนี่ยแล้วก็จอดตรงเนี่ยซึ่งนะฮักกูเนาะกูใช้เนี่ยอีอย่างเกาหลีเป็นอย่างกูตีนะกูขันนอคอโฮเจกูยังเนี่ยหุ่นต้นเทียนแต่เนี่ยไอ้กูเชื่อชิตัวใช้ทวงขี่ลอนเดอร์ยาเย็นซึ่งนะวิเป็นปุ๊ดเธอเนาะชิตเจอวยเย็นลีเนี่ยมองนะเจกูอาศัยเนี่ยซึ่งมากูชิตเอาจอดเทกูชิปอจอดเนาะยูยังจะหายเกียรติหนึ่งหัดเดียชิคก็ปวดสัตว์ตัวซื้อยังก็จะสัตว์ตัวจะเคลียซื้อหายก็สัตว์ตัวจะชกเคลียกูมันก็ตัวประชินหุ่นนอนเลี้ยจะโอ้ยเฮ้ยตัวเนี่ยพุทธรู้จะเนี่ยพุทธเนี่ยจะอุลิกูหายเดินหนึ่งยังจีมั่วพอเนี่ยหนึ่งมั่วจะเทียนเดือดดัวซื้อจะหนึ่งยังจีจงตีลีเกณฑ์ช่วยยังหายตัวหนึ่งหัดเดียก็เคลียเกียรติยังก็ชกเกียรติจะกูที่พอก็ตัดชินนะซื้อเคลียจะเคลียซื้อจะเคลียจะตัวซื้อนะเจถนอมพุทธเถอกวดเถนั่นนะเจพุทธเถอจีรีให้ตัวหนึ่งให้เตียย่อเลยกูโตตัวเนี่ยอัตุมิโยนั่นแหละนั่นตรงช่วยยังตาเจช่วยยังตะก้าให้เตียอวนลีอวนเด่นเนี่ยอัตุมิโยนั่นเป็นมืออีจอหนึ่งตัวเทียตั้งสิบเป็นจริงจะก้ากวดจอรู้จะด้านเถอะอุลิจันเถอะปุยก็จอเทียยังก็จอเจจะเคลียเขาก็ชิจอแล้วก็ยังจุดเคลียก็จุดเคลียจะตัวก็ปอเจซึ่งนะแต่ฉันก็ตื่นหลังเอาตัวนอนเลยจะจอนเตยยังจุดยังก็เท่านะเคลียรอจุดเคลียซึ่งยังก็เคลียจะดีซึ่งยังก็จุดเคลียจะตัวซึ่งนั่นจะถูกนอนเนี่ยพุทธเถอะมาเรียเตยยังเกอถูกเตยกูตัวเจยังกูถอดไล่เทียกูปล่อยไล่กูจะคงเลยเจกูจีจอดูเน่แต่สิกูตัวไอ้ตัวตื่นละตัวชิกาโปกูจะคงลีเจถูกน้องกูจีม่วนยังหัวเน่เจกูเจริจอดูเนี่ยเต้นจะว่าเลยยากูเจริจอดูเนี่ยเต้นละก้าเลยยากูเจริจอกูจะยุ่งเจริญตายตายจนตายแต่หัวปงต้องปงยุ่งดั้มปัวปงต่อคือเดอเจเด่นตัวรอไอ้ฉันเลยชินแต่ปงย้อนแต่ขอกูจอซื้อเจกูจอโตเจียนยาเรื่องตื่นละเรื่องตื่นตัวซื้อฮะตัวตื่นจริงจ้าหรอกกะเหลี่ยซื้อนะเจ้กูยิ่งโตจอมว่าเป็นปลอดตัวปลอดจิตตัวหรอเทียนนะเจ้ถอนนองโตตาลีนอเจ้ช่วยยิ่งเสียเตียยาลีมันก็รู้สียาจิตตัวก็จะเคลียตาเราก็ยิ่งยกตัวก็จะเคลียเราก็ยิ่งยกตัวนะนะเจ้ถอนนอเยอะปวดเทิงชายเจ้ปวดเทิงที่เพลิดเคลียเจ้ช่วยยิ่งสะที่จะพอโตปวดเทิงเจ้ปวดเทิงตัวเคลียเจ้าพุทธตัวเจ้าช่วยยังมาลิมมัวเลยจะยังว่าช่วยยังตัวจอหลุดจะมองเหตุยาตัวนี้เมื่อยังมัวจอกูมามองกาละตรงนี้นั่นน่ะช่วยยังมาลิมเขาจะยังว่าเลยเมื่ออินยุขอยุขอตรงหนึ่งจอหนึ่งรุ่นหน้าเทียมามุเชื่อหนึ่งรุ่นหน้าน่ะจะยุ่งเจริญใจดาวลินโตยอดโตหูยุ่งเจริญใจเจ้หนึ่งมัวเตตุกัวเจียน่ะปัวเตตุยองกอลลี่ตุนยูตัวอัตุกุเมเมลวลินทิเตติตูมันสัวจะอาดดามรบลองในปัวติตูมันสัวก็เจียปัวกินยาโตโฮเจนุมัวเตลูปอเจวะเดอเดอละยาดูดูยาโฮเจเปิดลูโฮนลูเนียหน้าโฮนั่นละมั้งมัวเลยอีเต่าเตเจียวนอ
ช่วยยังมาลีม่วงกาลอเจนช่วยยังมากาเลยจอยังละตัวเลยฮะเตะกูยังโตจอลูโรเน่ฮะเตะกาชิม่วงยังจอกูมาลีม่วงกาโรเน่นะกูกาไล่เลยนี่เนี่ยตะกาอยู่เนี่ยจอยังฮอกเฮียโรเน่ฮะเตะตัวเยอะคำตาเนาะเจจอจอรูเป้เจจอเนาะเตะนั่นเจเสด็จมาม่วงจอหล่อใช้จู่อาจีเตะใช้โซ่ใช้โซ่จงลีจานั่นสิเจปอจอนิวเจียเจนไตอันหนึ่งส่วนกัวเจียปัวเทียนหนึ่งส่วนอาดาปัวเทียจะไปเจดไปเจดูอันหนึ่งจอดูจอมงเนาะเจียทองเนาะเยี่ยพุทธกุยงเนาะตัวตาเจต่อการเนาะมัวอ้อตุ่มปลอและตัวซื่อหากเจียพุทธกุยงตัวรูปเป็นในจอมงเนาะเลยไอ้ยันในมัวตัวเลยยังอุจาร์เลยนั่นจะเลยยังเคลียร์ยากค่าเถอะอย่าตัวเป้นบอกดีนะตัวหนึ่งจะเป้นว่าอย่าสอโตจะอย่าเคลียร์เป้จะหันยากเถอะเป้นมาตัวหนึ่งนะจะยุ่งเจียเย็นใจอย่าจะนอจะมดจมปลอตาจะจะในพุทธเถอะจะเลี้ยเถอะแต่เราเนี่ยยังจอเถอะจะขันยันโดนแต่เป้นยอหรอเป้นหนึ่งยังตัวตัวเถอะจะเป้นยังสงสัยจะเจอเถอะแต่เราเนี่ยเจอเถอะจะขันนอเป้นจิปาทิเซ่เป้ยิงป้อว่าเต้เต้จ่อหนึ่งอัวเผ่ดูแน่เอเน่เมื่อตัวเหล่าหนึ่งจิเป้เชื่อแล้วก็ตัวซื่อตัวใช้ตัวชัวเชียวิริจัตเตียแต่สิยันในเมื่อตัวเลยเจยงละมาเอเน่เมื่อตัวตื่นเหล่านั่นเตียลัวตัวปุตตะคือฮาต่อแต่สิเต้จ่อลืมตาอ๋อตื่นเตยนอตัวอัปเปอทีนอนั่นเจยันในพุทธเจริญเตียกะเลียตัวหนึ่งเผ่ดีนอมาเนี่ยแต่จิตัวละมัวไอ้หนุ่มถือเป้ยิงโยตัวเลยนะตัวคนหนึ่งเพ่งตัวจอหนึ่งว่าชิมวดสิมวดทูนี่เพิ่งตัวน่ะเจการเหลียนึว่าก็เกลัวเลยซึ่งเราสิเป่งนั่นเจเยอะคำตาเนาะจิริตัวโตเยอะกระตีมงช่วยยังเตะเจเชียหัดเตะมงตัวปุถุลองเดี๋ยวจะเกยปุถุจอดาตัวมงเจมงเชมวดปุถุตัวเจเป็นมงยังมวดจอดตื่นเที่ยจอดเผ็ดคือเที่ยวยอดถูกตื่นหนึ่งชั่วโมงรอเลยจีหายยอดต่อชัดโตจีหายยอดต่อชายยัวลีจีหายยอดต่อเจ้าฟ้าจีหายยอดต่อเจ้าดอลียอดถูกหนึ่งชั่วโมงรอเลยเช่นหนึ่งยิ่งต่อเกิดที่เริ่มเป็นมงน่ะจียอดลียอดชั้นสี่หัวนอจวดถาลีนอซื้อไอ้อวดโจตรงนี้อีจงลงเสด็จเทียบกูยอดหายโจนี่จะพงยืนยอดต่อโหยูทูบเฟซบุ๊กนอหัดเตียกูตัวเฟซบุ๊กม่วนตอนตู้ว่านอตู้นอถูกปีเจียกูหลอกตั้งโตชี้จงเลยนะเจนอีขอวัวหลุดหลอกอีขอจีวัวเลยอเป็ขอวัวหลุดหลอกอีขอจีวัวหลุดเลยเจกูม่วนหลงเลยเจตัดชีนอกูตัวเฟซบุ๊กเอเยนี่ยังไม่ใช่จ่อเกตาลูเกตาโลเทลียานั่นเจนี่มุ่งโจตัวมันตอนตู้นั่นซื้อฉีมั่วเขาว่าเลยอ๋อจะยังมั่วกูเทียกูได้กูปั้นเนี่ยได้ด้วยเนี่ยตรงเตอร์จิตาลินเตอร์ล่ะกูมั่วอิตู้ไอ้วันนั้นนั่งอือโยโอตาโลโตโฮไอ้มั่วลุ่มไปหัดเตี้ยวอลเทียอยู่จีนั่นน่ะเจเน่ไม่ใช่เจเน่ยังป้อเทียยังป้อไอ้อวดโจตรงนี้อีจงลงเราอยากกูมั่วอีจอว่ากูตีเราอยากจอนั่งจ่าจะพงยือว่าเนี่ยจีริปอกกูมั่วเนี่ยบล็อกตันทอลินเตอร์มาชี้ยอกูตัวสตงจังยาตัวกูแต่สิกูตัวเฟซบุ๊กกูมั่วหลงเชื่อละเจกูเจลีมั่วตัวเกียร์ตันทอทุกทัวร์ยาเจยงลีจีริมั่วเนี่ยบล็อกตันทอไอทอจีนเนี่ยกูสงสัยแต่จากเนี่ยอยู่เจ้งเหตุอุจจากูจีริมั่วบล็อกตันทอนะแต่สิชี้ยอกูมั่วตัวอยู่ทุ่งในตัวละเอเยนเนลังตือมั่วคอยชื่นเที่ยมันหลุดชีอยู่ในกุฏาฮูรกุตุสตงจีเปศูนออยียีจวดโจโจจีเปศูนออยียีจวดโจโจในกุฏาโตเอโอจงโตโตอีจงลงเสด็จ